안녕하세요. 김제 청화농원의 신나는 농부 이은주입니다. 오늘도 지금 밭에 일을 하다가 아이가 감기에 걸려가지고 감기로 코도 막히고 열도 나고 해서 병원에 왔는데요. 저는 배밭에 지금 배 수확 전에 박스 옮기는 작업을 하고 있었어요. 그러다가 배를 언제 따면 좋을지 한번 따봤습니다. 배 맛이 얼마나 들었는지 한번 따봤어요. 안녕하세요. 아유, 칼 들고. 네. 배를 아침에 박스 옮기면서 조금 따봤어요. 지금 오늘 한글날이잖아요. 한글날인데, 김제 지평선 축제는 끝났지만, 전국 마라톤 대회가 있어요. 지평선 마라톤 대회. 그래서, 김제 시민운동장에서부터 시민운동장 사거리 쪽으로 나와가지고, 저기 부안으로 가는 그 덕암 중학교 그 사거리를 지나가지고 그 만경으로 빠지는 구도로를 지금 통제하고 있더라고요. 예, 배 크죠? 네. 큰 배를 억지로 한번 따봤습니다. 작은 배가 이제 큰 배는 따서 맛보기도 조금 아까워가지고 안 땄었는데 요거를 아침에 한번 따봤어요. 한번 소리 들어보실래요? 배 깎는 소리. 혼자 다 못 먹어서 저는 이렇게 큰 배는 이렇게 껍질부터 이렇게 깎습니다. 다 깎아놓으면 못 먹잖아요. 네, 이렇게. 근데 제가 느낌상 조금 더 있어야 할 것 같긴 해요. 배 깎는 이게 칼이 조금 잘 안 들은 이유도 있겠지만 배 깎을 때 이렇게 쓱쓱 잘 나가는 배가 아주 수확기 적기인 배거든요. 근데 이 배는 지금 밭에서 아침에 막 따가지고 배 봉지를 벗겨가지고 이렇게 한번 이렇게 물은 많아요. 잠깐만요. 지금 아이 병원에 왔는데 아이는 혼자 병원에 가고 저는 주차장에서 대기하면서 방송하고 있습니다. 배가 지금 아주 배가 아직 당도 측면에서는 조금 부족한 것 같아요. 근데 배는 막 따면 정말 당도가 별로 없어요. 여러분들 좀 아셔야 되는데 배를 이렇게 지금 아침에 수확해서 여기 꼭지가 지금 아직도 초록이잖아요. 아침에 이제 배밭에 배 수확 준비하느라고 박스를 좀 운반했어요. 그리고 나서 큰 배를 한번 따서 맛을 봐야지 해가지고 맛을 따봤는데 배는 막 따면 배에 수분이 많다 보니 배는 막 따면 배가 수분이 굉장히 많은 과일이잖아요. 그래서 그 배 꼭지가 배 나무에 연결되어 있어서 계속 물을 공급받고 영양분을 공급받아서 막 따서 맛을 보시면 당도보다는 안녕하세요. 안녕하세요 여러분. 오늘은 한글날입니다. 배밭에 배를 따야 되는데 아직 전혀 안 타고 있거든요. 근데 오늘 어느 정도 맛이 들었는지 배 상자를 옮기다가 배를 하나 따가지고 와봤어요. 그래서 배를 하나 껍질을 깎아서 이거 좀 크네요. 다 이렇게 큰 배면 좋은데 이렇게 큰 배는 많지는 않아요. 그래서 배를 한번 깎아서 칼을 넣어봤는데 잘 익은 배는 칼도 좀 쑥쑥 잘 들어가거든요. 이렇게 많이 깎아보신 분들은 손에 이렇게 느낌이 있으실 거예요. 근데 아직은 조금 덜 익은 것 같기는 해요. 근데 배를 막 따가지고 맛을 보면 당도는 정말 좀 약해요. 배가 물이 많은 과일이다 보니까 배를 막 땄으면 이제 계속 수분을 공급받고 영양분을 공급받던 이 꼭지에서 나무에서 이렇게 분리가 되었잖아요. 분리가 되면 이제 이 상태에서 조금 마른 곳에서 자연 건조가 좀 되어야 돼요. 그래서 수분이 조금 이게 당으로 이렇게 전환되는 그 시점이 있거든요. 이게 한 3, 4일에서 조금 길게는 한 일주일 정도 지나야지 배 맛이 제대로 보입니다. 근데 이제 배 즙을 짜시는 분들은 배를 막 수확을 하면 이렇게 이제 뭐 약간 흠집과도 있고 그리고 이렇게 물 흠집 난 배들 같은 것도 있거든요. 그런 배들을 구입해가지고 즙을 짜시면 물이 많으니까 봉지가 많이 나와요. 그래서 좋기는 한데 그냥 드시려고 하시는 분들은 막 수확했을 때보다 한 3, 4일
한 좀 안전빵으로 하시려면 5일에서 한 7일 정도 있다가 배를 드시는 게 훨씬 더 좋습니다. 막단 맛에 물이 많아요. 막단 배는 이렇게 소리 들어보실래요? 배가 물이 많고 아삭하기는 한데 이렇게 배를 씹다 보면 마지막에 알갱이처럼 이렇게 살짝살짝 이렇게 씹히는 게 있잖아요. 그게 제가 과수원집 며느리로 17년을 살았던 어떤 오랜 경험을 봐서 알갱이가 아직은 조금 거친감이 있어요. 아마 미묘하게 잘 이렇게 미각이 아주 뛰어나신 분들은 훨씬 더 잘 보시겠지만 저는 조금 무딘데도 제가 맛보기에는 이렇게 칼도 이렇게 들어가는 게 조금 아직은 조금 뭐랄까요, 이렇게 지금 배가 하얀 속살을 이렇게 드러내고 있죠. 노란 그 황금색에 이렇게 속살을 드러내고 있는데 맛은 아직은 물이 많아요. 물이 많을 때기도 하고 그렇다고 이게 물이 뭐 순식간에 싹 빠지거나 그러지는 않아요. 근데 이거 막단 배라 물이 더 많고요. 한 3, 4일 지나면 약간 물기가 좀 빠지면서 그렇다고 뭐 쪼글쪼글해지고 그런 건 아니고 배 안에 있는 수분들이 이렇게 당으로 전환되는 그 시기가 한 상온에서 한 5일에서 7일 정도로 두거든요. 그러다 보면 저희는 이제 배를 따가지고 따서 놓으면 이제 그거를 운반해서 집 앞으로 가져가고 집 앞에 가져가서 이 봉지를 배 봉지 하나씩 다 싼 거를 다 벗기거든요. 봉지 싼 걸 다 벗기고 얘네들을 손으로 다 일일이 선별을 해요. 좋은 배는 이제 하얀 망으로 다시 포장을 하고 그리고 그렇지 않은 배들은 이제 구분을 하죠. 이제 즙을 짤 배, 그리고 이제 가정에서 드실 배. 근데 여기 보니까 이렇게 하나 이렇게 점이 하나 생겼더라고요. 이런 점들은 이렇게 깎아서 그냥 드시면 저기랑 똑같아요. 잠깐만. 물이 똑똑 떨어지네요. 이런 배들은 저희가 흠집가로 빼요. 비품으로 빼거든요. 근데 요거는 놔두고 드셔도 무관해요. 보통 요런 거를 구입하셔가지고 김장할 때 다음 달이면 또 김장하잖아요. 시작하잖아요. 김장철에 사용하신다고 구입해 가시는 분도 계신데 요거는 뭐 한 달, 두 달, 세 달 뭐 보관만 잘 하시면 이런 것들은 이렇게 썩는 기스가 아니거든요. 그래서 이렇게 점박이 있는 거는 놓고 드셔도 되고 보관도 굉장히 좋아요. 그리고 이렇게 껍질만 깎으면 상품하고 똑같이 맛도 좋고요. 근데 지금 이 배는 제가 아침에 배밭에 가서 배상자를 옮기다가 한번 따서 맛을 봤어요. 맛이 얼마큼 들었는지 수확을 해도 좋을지를 이렇게 판단하기 위해서 따봤는데 그래서 좀 크고 좋은 배를 땄습니다. 다 이런 배가 있지는 않아요. 좀 작은 배도 있고 더 작은 배들도 많아요. 근데 다 익었을 때 수확을 뭐 한 번에 하는 건 아니지만 순차적으로 우선 큰 과일 먼저 대과 먼저 수확을 시작하거든요. 한번 이렇게 수확을 한 뒤에 나중에 이제 작은 걸 또 나중에 수확을 할 건데요. 수확을 하면 아까처럼 이렇게 배봉지 하나씩 쌌던 이 배들의 봉지를 벗길 거예요. 종이 봉지를 다 벗기고 이제 좋은 상품은 다시 하얀 망을 씌워서 저장고에 보관이 되고요. 이렇게 이제 점이 하나씩 발견되거나 조금 좀 뭐랄까요, 흠집이나 뭐 이렇게 상처가 더 깊은 배들은 이제 그런 걸로 이제 싸니까 배즙을 짜시는 분들은 그걸로 가져가셔서 배즙을 짜셔도 좋습니다. 지금 아직 오늘 아침에 따봤는데 아직 맛이 조금 끝맛이 알갱이가 조금 거칠게 씹히는 이 느낌이 있네요. 그러니까 요 주차장이에요. 저 지금 배밭에 배상자를 옮기다가 아이가 조금 코도 좀 막히고 열이 좀 있다 그래서 병원에 왔는데 아이가 혼자 병원에 갔습니다. 이제 뭐 혼자 병원에 다닐만 하죠. 혼자 병원에 가고 저는 이제 아까 배밭에서 딴 배를 한번 주차장에서 기다리면서 이렇게 한번 깎아봤어요. 근데 물은 많아요. 막단 배라 물은 많은데 이 배가
지금 따기에는 조금 애매하네요. 한 이틀이나 3일 정도 있다가 수확을 시작할 것 같기도 하고, 이제 배를 따면 수확을 언제부터 해요 하면 그때부터 이렇게 구입하러 오시는 분들이 간혹 계시는데, 그때 말고요. 한 수확해요 하면 한 일주일 뒤쯤부터 구입을 해주시면 좋아요. 왜냐면 그때 되면 훨씬 더 맛이 좋거든요. 막단 배는 수분이 많아가지고 물이 많아요. 근데 이 안에 당도도 있기는 있지만 더 물이 더 많다 보니까 당도가 좀 가려지거든요. 근데 이걸 따가지고 한 일주일 정도 작업을 계속 그런 작업들을 하고 창고에 넣고 막 하는데, 그 작업 중에 얘는 이제 자연 숙성이 되는 과정을 겪게 됩니다. 그러다 보면 이제 이 안에 있던 전체 뭐 100% 수분이었다라고 보면 100% 수분은 아닐 거예요. 근데 이제 물이 정말 많은 배잖아요. 그래서 100% 수분이었다라 치면 이제 그게 한 일주일 정도 지나면서 그 배가 품고 있는 그 수분이 이제 당으로 이렇게 전환이 되는 시기가 있습니다. 그래서 그렇게 당으로 전환이 되면 그때 더 아삭하고 맛있게 드실 수가 있거든요. 그러니까 만약에 제가 내일 10일이죠. 10일부터 수확을 합니다. 그러면 한 15일 이후로 구입을 해주시는 게 좋습니다. 네. 배를 따가지고 오면 종이 벗기고, 또 이거 꼭지도 또 따거든요. 꼭지를 이렇게 잘라줘야지, 안 잘라주면 배끼리 서로 이렇게 과육이 얇다 보니까 배끼리 서로 부딪혀가지고 멍이 들기도 하고 꼭지에 이렇게 찍히기도 해요. 그래서 꼭지를 다 따주거든요. 꼭지를 다 따주고 좋은 상품은 다시 망을 씌우고, 그리고 네, 안녕, 수고하세요, 이경주님. 네, 좋은 배들은 다시 망을 쌓아서 저온 저장고에 보관을 해서 보통 2월, 3월까지도 판매를 해요. 그때 되면 이제 뭐 설 상품, 설 선물용으로 많이 구입을 해주시죠. 지금 딴 배는 저장성이 아주 좋아가지고 저장해 놓고 판매하기가 좋아요. 저온 창고에서 이제, 어이구, 이렇게 꼭지를 제가 건들다가 잘라버렸네요. 네. 이렇게 따지 마시고, 이제 꼭지 자르는 가위가 있어요. 저 나중에 이거 수확하고 꼭지 자르는 작업하고 망 씌우는 작업할 때 다시 또 방송해 드릴 건데, 요거는 지금 아침에 지금 배가 얼마나 익었는지 제가 맛을 좀 보려고 아침에 밭에서 따가지고 왔습니다. 그래서 이렇게 맛을 봤는데, 아직은 조금, 그 씹히는 그 맛이, 식감이 물은 많은데, 당도는 조금 약하고요. 그리고 좀 그 씹는 그 배 특유의 그 알갱이 끝에 남는 그 알갱이 그 맛이 조금은 좀 거칠게 남아 있습니다. 아주 미묘하게. 한 이틀 정도 후부터 수확을 시작하거나 아니면 내일부터 수확을 해도 관계는 없겠네요. 왜냐하면 그렇게 그 거칠거나 조금 수분이 많은 것들이 이제 수확을 해서 이렇게 자연 숙성이 되면 좀 과육도 더 부드럽고 물은 더 이렇게 뭉쳐지고요. 그리고 당도는 더 올라가고, 그리고 그 끝에 남는 그 알갱이 같은 그런 미묘한 그 알갱이들 있죠. 그 알갱이들이 훨씬 조금 부드러운 맛으로 이렇게 남게 되거든요. 그때를 수확 적기라고 보고 또 그때가 제일 맛있는 시기라고 생각이 듭니다. 네, 뭐 이렇게 과수원집 며느리로 몇 년 살다 보니 네, 그런 걸 좀 저 나름대로 터득은 했지만 또 이제 그거는 이제 개인의 취향에 따라 다른 거니까요. 지금 오늘 아침에 따본 배인데 수확은 한 2, 3일 뒤쯤부터 시작할 수는 있을 것 같습니다. 네, 지금 억지로 큰 배를 따봤고요. 이렇게 잘라보니 이렇게 물이 이렇게 물이 막 뚝뚝뚝뚝 떨어져요. 지금은 물이 많아요. 막 수확을 시작하면 그 방송 그때 다시 하겠지만, 요즘 그 수확하고 작업할 때 배즙 짜실 분들이 배를 구입해서 즙을 짜시면 좋고, 그리고 또 가정용으로 구입하시는 게 훨씬 더 좋고요. 만약에 그 이웃분들과 이렇게 감사한 분들께 선물을 하시고 싶거나 택배 보내시고 싶으시면 아마 15일 한 20일 정도부터 10월 20일 정도부터 택배 보내면 훨씬 좋은 맛있는 맛있는 배를 맛있는 배를 선물하실 수 있을 겁니다. 택배는 그래서 한 10월 20일부터 발송을 시작할 것 같고요. 15일부터 본격 조금 우선적으로 좀 따볼 수 있을 것 같아요. 배가
아침에 따가지고 왔는데요. 지금 물이 많아요. 물이 굉장히 많아서 좋은데, 이제 요게 물이 많다는 건, 물이 많고 달아야 좋은데, 막 수확을 한 배들은 정말 물이 많아가지고 물만 많아요. 당도는 조금 떨어지거든요. 근데 이제 수확을 하고 약간 자연 건조를 거치면 한 3, 4일 후쯤 이렇게 수확을 하고 한 3, 4일 뒤쯤부터 맛이 더 이렇게 안에 있던 물이 당으로 전환이 돼서 더 맛있어지거든요. 더 아삭해지고요. 근다고 뭐 쭈글쭈글 막 물이 빠지는 건 아니니까요. 저희가 이렇게 수확을 한 15일부터 수확을 시작한다고, 예, 전체적인 수확은 그렇게 안내를 했고요. 15일부터 수확을 하면 20일부터 아마 택배 발송이 가능할 것 같습니다. 혹시 맛있는 배 드시고 싶으시면 그때 연락 주시면 배 보내드릴 수 있을 것 같습니다. 택배는 10월 20일부터 가능하고요. 그리고 지금 주차장이라 사람들이 막 왔다 갔다 하면서 사람들을 의식하면서 방송을 하고 있는데요. 아무도 저를 주의 깊게 보지 않으니 훨씬 편하고 좋네요. 네. 배밭에 이제 수확을 앞두고 계속 며칠 전부터 계속 봉지 싸는 게 아니라 그 상자 옮기는 작업을 했는데요. 이게 배가 양이 좀 많다 보니까 계속해도 끝이 안 보이네요. 그리고 또 중간중간에 비가 한 번씩 와가지고 브레이크 걸리면 쉬고 좋기는 좋은데 일이 자꾸 막 쌓여지니까 그게 좀 그렇습니다. 근데 오늘은 아무튼 한글날이고요. 여러분들은 뭐하고 지내시는지 모르겠지만 지금 김제는 시민운동장을 중심으로 해서 시민운동장 사거리, 그리고 덕암중 사거리, 그리고 그 부안 넘어가는 그 사거리 쪽에서 오른쪽으로 만경 가는 국일 쪽으로 그쪽이 지금 교통이 통제되고 있어요. 지평선 전국 마라톤 대회를 진행하고 있더라고요. 오전 중에는 그쪽이 교통이 통제돼서 있으니까 혹시 김제 지나시는 길 있으시면 아마 그 구간을 피해서 가셔야 할 것 같습니다. 저도 지금 병원을 이렇게 바로 오면 조금 빨랐는데 이렇게 물론 이렇게 한쪽 방향의 차선은 열려 있기는 해요. 근데 그 달리기 하시는 분들한테 매연을 조금이나마 좀 줄여주기 위해서 좀 멀리 돌아서 왔습니다. 터미널 쪽으로 돌아서. 네, 아이가 지금 병원에 간 사이에 그 라이브 방송했고요. 배를 아침에 박스 옮기면서 배가 어느 정도 맛이 들었는지 따서 좀 맛을 봤어요. 근데 지금 맛보기에는 조금 그래요. 지금 수확하기는 좀 그렇고 한 2, 3일 뒤부터 수확을 시작할 것 같습니다. 본격적인 수확은 10월 15일부터, 택배는 10월 20일부터 발송이 가능합니다. 여러분들, 저희 배는 글쎄요, 너무 일찍 오셔서 구입하시는 것보다는 한 일주일 뒤에 오셔서 이게 그 수분이 많을 때보다는, 지금도 수분이 많고 뭐 그때도 뭐 수분이 빠진다고 빠지는 게 아니라 그 안에서 당으로 전환되면서 더 많이 물도 많아지고 아삭함이 더 오래까지 이렇게 간직될 수 있거든요. 그러니까요. 그때 한 일주일 뒤부터 오시면 제가 좀 여유롭게 여러분들을 맞을 수 있을 것 같습니다. 저희는 김제 청한농원이고요. 오셔서 직접 구입하시면, 저희 아시죠? 오시는 분들은 아시겠지만 저희 집은 오시면 예, 여러분들 반갑습니다. 지금 주차장 차 안에서 방송하고 있습니다. 네, 오시면 맛보기 무한 리필 가능한 건 아시죠? 네. 아유, 정말 착한 곳이에요. 맛보기가 무한으로 리필이 됩니다. 이제 근데 보통 하나 드시면 진짜 배불러가지고 못 드시더라고요. 근데 저희 집에 오랜 고객분은 항상 오시면 이제 기스난 배를 달라고 하세요. 좋은 배 달라 하시는 분 안 계시죠? 그거는 정말. 네. 이거 깎으시고 하나를 다 악닥악닥 씹어 드시더라고요. 그래가지고 앙상하게 이렇게 씨방하고 그렇게 딱 이렇게 딱 뭐랄까요, 절구, 이게 뭐랄까요, 약간 모래시계 반대면서, 아니, 좀 비유가 좀 적절치 않아서 아무튼 씨 쪽만 남겨놓고 다 이렇게 드시거든요. 근데 그분 드시는 거 진짜 맛있게 잘 드시더라고요. 다음에 한번 그분이 오셔서 드시면 제가 한번 그분 영상을 한번 찍어봐야 할 것 같습니다. 네. 저는 지금 아침에 배상자 옮기면서 배를 한번 따봤는데요. 배가 이렇게, 네,
이렇게 깎으니까 물이 굉장히 많아요. 물이 굉장히 많은데 아직 조금 그 과육은 아직 조금 단단해요. 사실. 예. 그래서 물이 많고 시원한 맛에 좋기는 좋은데요. 한 2, 3일 뒤에 수확을 하는 게 훨씬 더 좋을 것 같습니다. 네. 지금 이렇게 물이 많고 아삭한 맛도 있긴 있는데 아직은 조금 끝맛이 그 배 특유의 그 알갱이, 제가 그건 잘 모르겠는데 그 알갱이가 아직은 조금 거칠게 남는 느낌? 네, 조금 그렇습니다. 아침 저녁으로 쌀쌀하니까 감기 환자들이 되게 많은 것 같아요. 저희 집에도 지금 지난주에 한 사람이 앓고 갔는데 이번엔 좀 또 큰아이가 또 감기여가지고 지금 큰아이 병원에 데려다 주고, 전 이렇게 주차장에서 아침에 딴 배를 깎아 맛보이면서 혼자 먹으면서 네, 방송을 하고 있었습니다. 여기 이렇게 아쉽게 이렇게 점과가 생겼더라고요. 이런 점과들은 좀 싸게 구입하실 수가 있으니까요. 요거는 근데 껍질 깎으면 진짜 똑같거든요. 껍질만 깎으면 똑같아서 한참 수확을 하면 요게 제일 잘 나가요. 그리고 또 김장철에 쓰신다고 큰 배를 요런 것들 많이 구입을 하시죠. 요런 것들도 많이 판매되고 있으니까 아직은 아니지만 며칠 뒤에 다음 주부터 네, 판매가 가능하니까요. 그때 혹시 필요하시면 지나시는 길에 김제 청하농원, 저희 큰 길이라 찾기도 쉬워요. 청하농원 찍어서 오시면 네, 거기서 이렇게 막 컨테이너, 노란 컨테이너 박스가 막 쫙 깔려가지고 작업하고 있을 거예요. 갓길에 주차하셔도 되지만 안으로 들어오시면 네, 저랑 만나고 이렇게 배 맛보시고 맛있으면 구입을 해가시면 됩니다. 네, 이 작업은 아마 본격적인 배 수확은 10월 15일부터 가능할 것 같아요. 10월 15일부터 배를 수확을 하고 그리고 20일부터 택배 발송은 20일부터 하는 걸로 하겠습니다. 네. 아유, 20일이 제가 지금 날짜를 요일을 지금 안 봐가지고 확실히 모르겠네. 아무튼 15일이 지난 다음 주 월요일부터 네, 택배 발송을 해드리겠습니다. 네. 필요하신 분은 연락해 주세요. 네, 아유, 감사합니다. 오늘은 한글날이고요. 애들이 쉬고 집에서 이렇게 편안히 있는데 저는 배 수확을 앞두고 있어서 배 박스를 배밭에 뿌리고 있습니다. 이제 집 앞에 창고에 있던 거는 다 나왔는데 이제 배밭에 배창고 그 안에 있던 상자들이 엄청 많은데 그건 12단까지 쌓여 있어가지고 이거를 내리기가 참 너무 힘들 것 같은데 아무튼 그거를 다 깔아놔야 또 아주머니들 오셔서 배를 수확할 수가 있어서요. 아이가 병원 진료 마치고 오면 아이 데리고 집에 가서 벌써 시간이 이렇게 됐네요. 밥 먹고 또 배밭에 가서 배상자를 열심히 옮길 것입니다. 네, 이렇게 맛있는 배, 이렇게 동일선상에서 이렇게 놓고 봐야 되겠구나. 배가 꽤 크죠. 억지로 큰 배를 따봤습니다. 억지로 큰 배를 따봤고요. 큰 배가 이제 1차적으로 수확을 해야 돼서 큰 배를 한번 따보고 이제 수확을 해도 좋을지를 한번 맛을 봤어요. 근데 2, 3일 뒤에부터 수확을 시작하는데 본격적인 수확은 아마 10월 15일부터 이뤄질 것으로 알고 있습니다. 네, 아침 저녁으로 쌀쌀해서 배 구입 문의하시는 분이 많으세요. 배즙 짜신다는 분도 많으시고 네, 15일 이후로 오시면 배즙 짤 배는 좀 싸게 판매가 되고 그리고 가정용으로 이렇게 점과나 이렇게 살짝 부딪히고 한 것들은 좀 가정용으로 싸게 판매하니까요. 직접 오셔서 구입을 하시면 뭐 맛보기도 많이 드릴 수 있고 또 직접 맛을 보고 사실 수가 있으니까 좋을 것 같습니다. 김제 청하농원, 김제시 백산면에 있는 청하농원입니다. 네. 네, 오셔가지고 길이 되게 넓어요. 넓은 4차선 왕복 4차선 도로 옆에 주차장도 넓게 있으니까요. 배 필요하신 분들은 직접 오셔서 구입하시면 맛보기도 넉넉히 드릴 수 있고 또 덤으로 또 여러 가지 좀 챙겨 드릴 수가 있으니까 직접 오셔서 구입하시면 훨씬 좋습니다. 네.
네. 지금까지, 김제에서 신나는 농부였고요. 배 수확은 10월 15일부터 시작될 예정입니다. 택배는 10월 20일부터 발송 예정이고요. 필요하신 분들은 전화 주십시오. 네. 감사합니다. 아침, 저녁으로 쌀쌀할 때 배즙 짜놓고 드시면 되게 좋을 것 같습니다. 그래서 배즙 문의가 많아서 오늘 수요일임에도 불구하고 라이브 방송을 해봤습니다. 지금까지 신나는 농부였습니다. 감사합니다. 배수확은 10월 15일부터입니다. 감사합니다. 안녕.